الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على أشرف الأنبياء والمرسلين نبينا محمد وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين أما بعد السلام عليكم ورحمة الله تعالى وبركاته الحمد لله จังថ្ងៃនេះយើងចូលដល់ចម្ពោះទី7និយាយអំពីវាបុលកុសមានស្ដីអំពីការរបៀបរបបនៃការមុជទឹកហើយថាតើប្រការអ្វីខ្លះឬក៏ចំណុចណាខ្លះដែលវាយិបយើងត្រូវមុជទឹកមុជទឹកនេះគឺមុជទឹកវាយិបឬមិនអមុជទឹកវាយិបអញ្ចឹងថ្ងៃនេះលិនសុំចំណុចខ្លះលិនពិបាកអានមែនទែនបើកន្លែងខ្លះអានរួចកន្លែងខ្លះអានរួចបានឯងសោះហើយព្យាយាមបញ្យលមីហើយមីព្យាយាមអីខ្លះយ៉ាពួករៀនវាធម្មតាវាចេះមានជួបកន្លែងខ្លះវាត្រូវការបញ្យលអញ្ចឹងមីណាព្រោះធ្វើម៉េចឲ្យនៅវាការងារហូកុំអ៊ីស្លាមណាអញ្ចឹងបើថាដូចជាលើកឡើងខាងដើមបើសិនជាចម្ពោះនិយាយអំពីបញ្ហាមួយទឹកមួយអីនេះបើសិនជាមានទួនមីមីទួនបរៀនល្អជាងយ៉ាដោយសារគាត់ដឹងរឿងច្រើនណាអញ្ចឹងលន់សុំចូលលំអិសអាឡាស់នេះគឺក្នុងចម្ពោះនេះគឺវាមានច្រើនចំណុចដែលយើងត្រូវលើកយកមកអញ្ចឹងថ្ងៃនេះលន់ដល់សុំលើកយកចំណុចទី1ដែលអ៊ុលាម៉ាលើកឡើងថាតើពាក្យថាវុសលុនជាភាសាអារ៉ាប់នេះវាមានន័យយ៉ាងម៉េចណាហើយនឹងផុសតាងរបស់វាទី1គឺអត្ថន័យរបស់ពាក្យវុសលុននេះគឺនៅក្នុងលក្ខណៈច្បាប់គឺចង់និយាយថាគឺការបន្សពទឹកទៅលើខ្លួនប្រាណឬក៏ការប្រើប្រាស់ទឹកសម្អាតទាំងខ្លួនប្រាណតាមលក្ខណៈពិសេសដោយការគោរពសក្ការៈចំពោះអល់ឡោះជាម្ចាស់អានេះនិយមន័យនៃការមុជទឹកតាមហុកុមអ៊ីស្លាមហើយយើងថាមុជទឹកធម្មតាប៉ុន្តែមុជទឹកនេះគឺមុជទឹកលក្ខណៈពិសេសគឺមុជទឹកដែលសារវាមានមូលហេតុរបស់វាបានហុកុមវាត្រូវមុជទឹកសម្អាតខ្លួនកន្លែងនេះជាចំណុចនេះមួយនេះមួយអ៊ីស្លាមអល់ឡោះគឺយើងនឹងមានឃើញថាអ៊ុលាម៉ាគាត់លើកឡើងហើយមានអំណះអំណាងប្រាប់ទាំងអស់គ្នាហើយអំណះអំណាងនោះគឺជាបន្ទូលរបស់អល់ឡោះឬក៏ប្រសាសន៍របស់នប៊ីយើងមូហាម៉ាត់សល្លាឡាហ៍សាឡាមតែយើងឃើញថាហុកុមនីមួយៗគឺមានផុសតាំងបង្ហាញដែលយើងគិតថានោះហើយជាលក្ខណៈច្បាប់ដែលត្រឹមត្រូវដែលមិនមានអ្នកអាចមកកែប្រែវាបានទេចំណុចទី2ឬក៏ហេតុផលរបស់វាការមុជទឹកគឺជាការងារចាំបាច់ពេលណាមានមូលហេតុចំពោះភាពចាំបាច់របស់វាចឹងការមុជទឹកកន្លែងនេះដោយលើកឡើងខាងដើមមិនមែនមុជទឹកជម្រះសម្អាតដោយយើងមុជទឹកសម្អាតអនាម័យខ្លួនប្រចាំថ្ងៃនោះទេអានេះដោយសារវាមានមូលហេតុរបស់វាបានចូលការមុជទឹកនេះគឺការមុជទឹកវាយិបចឹងយើងថាអ្វីដែលអល់ឡោះជាម្ចាស់បានរំលឹកប្រាប់នៅក្នុងគម្ពីរអល់កុរអាននៅក្នុងបន្ទូលរបស់ទ្រង់ថាបិស្មិលឡាហ៍រ៉ហ្មានរ៉ហ៊ីមវ៉ៃងគុនទុំយូនូបានហ្វាត់ផាហារូដែលមានន័យថាបើពួកអ្នកមានយូនូបគឺចូលពួកអ្នកជម្រះសម្អាតចឹងដោយសារមូលហេតុនៃការមានយូនូបបានហូកុងមានការមុជទឹកនឹងវាយិបត្រូវតែមុជទឹកសម្អាតចឹងវាមានមូលហេតុទៅហើយបានហូកុងវាធ្លាក់មកគឺវាយិបនឹងឯងចឹងការដែលមុជទឹកនេះវាមានលក្ខណៈមុជទឹកខ្លះជាលក្ខណៈមុជទឹកវាយិបខ្លះមុជទឹកជាលក្ខណៈសុណាតដោយដែលយើងមុជទឹកសម្អាតខ្លួនប្រចាំថ្ងៃរបស់យើងនេះអានេះសុណាតទេយ៉ាសុណាតនេះណាប៉ុន្តែបើសិនជាយើងមិនជម្រះសម្អាតទេវាទៅជារឿងមួយខ្វះអនាម័យហើយក្នុងពេលដែលអនាម័យគឺជាអ្វីដែលអ៊ីស្លាមបង្កប់ប្រើថាត្រូវតែមានអនាម័យចឹងយើងឃើញថាអល់ឡោះជាម្ចាស់បានប្រើថាបើអ្នកឯងមានយូនុបគឺអ្នកឯងត្រូវតែជម្រះសម្អាតហើយក៏មានហាឌីសជាច្រើនដែលបញ្ជាក់នៅលក្ខណៈមុជទឹកជម្រះសម្អាតពីបណ្ដាមិត្តសម្លាញ់របស់រ៉ាស៊ូលុលឡោះសឡាមដែលបានចម្លងពីនប៊ីសឡាឡាមកគឺបង្ហាញនូវភាពចាំបាច់មានន័យថាគេចង់បង្ហាញថាបើសិនជាហាឌីសនប៊ីគឺមានច្រើនទៀតដែលបង្ហាញថាការមុជទឹកដែលមានយូនុបហ្នឹងគឺវាយិបត្រូវមុជទឹកហ្នឹងគឺមានហាឌីសជាច្រើនបញ្ជាក់បង្ហាញដូចគ្នាហើយនឹងមានបញ្ជាក់ចំពោះបញ្ហានេះគឺនៅខាងមុខអ៊ីនសាអល់ឡោះចង់និយាយថាសំដៅទៅលើថាលក្ខណៈពុស្ដាដែលមេរៀនសំខាន់ថាពុស្ដាបន្ថែមទៀតនោះអានឹងអាចថានៅមានឯកសារខាងមុខទីគឺមានណាមានបញ្ជាក់ប្រាំចំណុចកចំណុចទី3ការចាំបាច់របស់វាមានន័យថាកតបកិច្ចរបស់វានេះណាគឺចាំបាច់ត្រមុជទឹកចំណេះសម្អាតដោយសារមូលហេតុជាច្រើនដូចតទៅជាងមូលហេតុទី1ចំណុចកមូលហេតុអីដែលចាំបាច់ត្រមុជទឹកវាយិបនោះគឺដោយសារការមានចេញទឹកកាមពីកន្លែងរបស់វា
มีในทางตะกามคือเจนปีเพลเพศดอกบอมนุษย์ตั้งปีเพศหนึ่งเองตั้งบารักหนึ่งสตรีอ้อยแต่มีนเคยหมอกหุกกลมไม่ไหวยับเตาแต่มวยตึกไปหยับการนำมีนหมอกนะจังกันเล่นดมเล็บทาไอ้ดึงมีนเมรียนขำบงนึกไปเจาะเจริญขณะพิศนาทาตั้งบารักตั้งสตรีคือตึกได้โฮเจนหรือก็มีนเจนหมอกปีประดับเพศตั้งปีนั้นคือเป็นมีนใบละขณะตั้งมนุษย์พร้อมมนุษย์ใสตีมุ้ยยังทลอมดังถึงออกคณิธาตึกกามตึกมันดีนั้นมุ้ยตีปีก็ชั่วตึกวาดีวาดีตีใบคือตึกมาดีใบประเภทหนึ่งเองให้เจริญขณะพิสดารสารละอายทำเมนเมรินทำมุกหนึ่งไปเจ็บรับให้หุกกลมด้วยข้อข้อคณีนะหุกกลมด้วยข้อข้อคณีจึงจำได้นี่คือจังยีธาเลือกแต่มุ้ยเต้ได้ตึกกามได้เจนปีกลายดอกบวิเมียนได้ท่าคือจิกาได้ไปโฮเจนมาปีประดับเพศหนึ่งเองเตียงบรอดยังสตรีขนมเปลได้เนี่ยคลาสคือกอดได้หยุดสอบเคยให้เนี่ยคลาสคือกอดอัดเต้ได้ซาตามระยะในกากอดดอลละยุดอลไอเต้กอดเมียนก็หาท่าดอลละยุกรุบวีเต้คือกอดเมียนค่ะสกเรย์ตรีกาภายในกัวซาบอกกอดเปคลาสคือกอดเคยตะการหนึ่งจังเมาจังหูกลมไม่ตรีแต่ไว้ยับมุดตึกสมัยคลวนการหนักเคยอยู่นะให้เราโยงตัวตามบนตู้ระบอลละดอลละบ่มันจะปราบอภิกามีนอยู่นบจังหุกกรมตะการนี่คือโดยดึงเนี่ยได้มีนอยู่นบได้จังโดยบรรทุระบอกอัลลอฮ์ได้บานดมดึกหรือขันดามทาว่าเองกุนตุมอยู่นบันฟัดตะฮารุพระสันบะปวนเนี่ยเคยเนี่ยมีนอยู่นบคือเนี่ยเตยแต่จำได้สมาร์ให้นึงโยงตะเลอประสาระบอกนบีเยอะเนี่ยนบีบานมีประสาตะการไซนาลีเนี่ยไซนาลีที่มวยคือโกนภาษาบอกก้อนให้ตีปีคือจีจะโดนมวยบอกก้อนไซนาลีอย่างจังเป้ได้ใส่นาลีส่วนนบีบ้านบ้านในเยเพซาเนี่ยแต่การใส่นาลีโกนบอกว่าท่าอิซาฟาดัคตัลมาอาฟาร์ตาซิลมีในแต่เป็นนาเนี่ยเนี่ยบ้านเบอร์เคยตึกกามเจงเมาโน้จอยเนี่ยมวยตึกสมาร์ทวนเตอร์นั่งนะหัวกลมมีจังก็ปัจจัยสำหรับบัดดันระบบตึกกามนั่งนะอันในเยสเต้บัดดันมาเวียนนั่นไหมแล้วนุ่มเล็กเลยนี่ติดจ้ะตึกกามการเอาไปเมียนเจงเมามาจ้านั่งคือเต้าไปยึดมวยตึกโดยไม่ต้องยืนตรงนั้นสมาร์ทลวนปัญต้าอาบัดดันบาเวจังมาเนี่ยวิอันในเยสเตจังเยธาผู้เป็นมุ้ยนบีสเตียซาร์ดยาลลอฮ์อันฮะกอดบานในเยธากอดบานเคยนบีสรงหรือบานนบีนั่นคือจอบจอบสนามตะการมั้งนะให้กอดโยไอมาเก่าในสเตียซาร์กอดในเยปตัวเล็บดอกกอดโยมาเก่าเก่าเวจังอ่ะตื้อให้เวในจอบสนามนั่นแต่ได้พวกเก่าที่อ่อนเลี้ยงตีดอกละเป็กเก่าสะอาดให้นบีก็โยสรงตัวสลีตัวสมบัติยังให้เนี่ยใส่เสียชาติก็ทักก็เคยสนามนั่งในจอบนั่งสรงนั่งใดๆจังบางฮันท่าตะการนี่บัดดันบ่วิกอันในเยสตีปนตาหุกกลมบ่วิเติร์ดแต่หมดตึกนั่นนะให้แต่เมียนตึกนั่งเมาเติร์ดแต่หมดตึกนั่นเลือกแล้วการในนี้ดาซาประหารจิมไม่ทลอมหรือตัววะยังมีมนต์ดอมเยธาสั่นดังนี้ยังหอบปวงไปบ้านใต้กลมโฮเมเบียเมียนได้ลือโดยลันลือยังได้ไหมลือแนวมูลหายได้บ้านที่กอตาโฮปวงบ้านสับบับบวีกอตาปวงสัตว์นี่ปวงอันใดปวงไอ้นี่คือแบบการกลมนอนกลมนอนมาปิดตะกามจังบัดเซนจิตตะกามสะอาดปุตตะกามไม่สะอาดไหมบัดดันไม่สะอาดบัดตะกามสะอาดจังอ่ะปวงด้วยกลมนอนกลมนอนปิดสะอาดมาโฮบ้านดอลล่าเมย์โฮเหมือนบ้านกอตาเมย์นั่งเบียชีวิตปีรู้นอเลือกโกพ้องรู้นอขนมตึกพออันนี้จะหายพอบอกก่อนให้ปีมนต์มอก่อนลันเชื่อยังดึกนี้ได้ให้ยังเวลาดังนะดอลลาร์ปียังศึกษาต้องเคยท่าเวลาเข้าเปียไว้แต่ก่อนยนเคยมูลหายไอ้พระสันบาเมบาวีฮารัมโฮบอาระบอกได้เจงปีเมมาฮารัมโฮบถึงอ่ะดอลลาร์เมวีฮารัมโฮบดอลลาร์ปงก็ได้โฮบานอันนั้นก็การโยกก่อนปีมนต์มันก่อนเยจักนะดอลเราเยหุกงเป็นเยซูทานสัตว์ดาวตึงบูลหุกงเป็นฮารัมโฮบหรือก็อัดดาวก็นะเอาไว้ได้ก่อนเยธาสัตว์ดาวชีวิตปีคือก่อนจังเยธาเป็นนเลรู้นเลโกกบานนกขนมตึกกบานคือท่าชีวิตปีจังนะตามเปิดขมีสัตว์น่าชีวิตปีที่อัดเมียนที่ศักดิ์สิทธิ์ปนใต้ไปอัดซ้ำคลุนเวตัวนึงสถานอภิบนเลโกกบานนกขนมตึกกบานมีในทางเวรุ่นในเลือกโก้เวไอในยูเชียงอ่ะสัตว์เซนยังไงนะ
แต่บัวรู้นองนองตึ๊กเวครูบานอยู่เจียงมีในชีวิตบ่เวนองนองตึ๊กเด้ปนเวอ้ายมาเลือกโกกอยู่เจียงอยู่เจียงสัตว์ดะติจังอุลามะก็เลือกล้างถ้าสัตว์นั้นบ่เวทมจังเวรู้นองตึ๊กพองเลือกโกพองจังคือฮูกงเวตรสมแลแม่นมันอ้อยโฮบติคือห้ามแต่โฮบยังทำมันเต้าจัดตัวแต่จิตใจแบบงอบเต้าไอเต้าโฮบโดยใจได้อาเต้คือโฮบได้ซาเวสุ่มเละเต้าอันนั้นโฮบบ้านเฮ้ยวันแต่ตรองแต่ชีวิตปีแล้วอาชีวิตชีวิตปีอันเม่นได้ซับเนาะกันแบบซ้ำแบบซ้ำครุ่นในบ้านเอามาใจคลาขยี้ยังโยไปมันอะไรกูเวนเอาอยู่บ้านยังใจคลาวันแต่ชีวิตเทียบบอกว่าเป็นน้องตั๊กนู่นให้ใจเนี่ยน้องตั๊กก็แบบเงือบดอดห้ามได้บ่ดอดห้ามก็แบบสลับได้ก็แบบเมียนเปย์เราไปจังกันนะจังเพียทับซ้ำชีวิตปีโดยอันเมียนเนี่ยเมียนสันอารวนเอาชีวิตปีเด้กันท่าโดยยังไปรู้น้องตึกบางคลาน้องกูบางคลาได้ไล่ได้ดิบ่ไปรู้น้องเลิกกูเวียอายุยังสัตว์ดีครูเวียทลอบรู้นะไปคลาให้เราไปขายปรังเต้าเวียต่อเธอแต่ก็ลกมวยเราขนมได้เมียนต่างหามตู้มวยก็ไปรู้รับขายได้เพราะนั้นเวียเราเมียนตึกได้ซ้ำเราบันดาลบ่เวียยังไงเพราะนั้นได้นี่คือกรมเวียอัดห้ามอัดห้ามเด้เวียอัดเมียนไอ้ตรห้ามสัตว์ได้คือห้ามลูตราได้จมในเวนึกว่าหกสัตว์มันหล่อเอามาไปหกสัตว์ขมอยสัตว์ตือกมรุงอันนเยสนาเยสไปโจสัตว์เสียนั่นก็นะหรือก็เวซีนึงกันยำเวโดยอ่อได้ไปกันยำจังอ่ะอันนั้นหกกงไม่ห้ามอันนั้นเวียนแต่ละห้ามหรือก็เวียนมันซีนึงกันยำไม่ปนได้เวซีนึงอ่ะจะโกงบวมเวนนะโดยจะคลาโดยจะตอยนั่นหรือคลาสัตว์คลาเวียนมีจับซีโดยมาว่าไฮซีโดยอ่อได้จังนะอันนั้นเวียนแต่ละห้ามเจ้าเราดาวจึงเมื่อส่วนดาวเวสหาวเราหดเราหอมมาจับมันดื้ออัดอัดเต้ให้ตีปีจำในบ่เวียนดาวก็นะจำในเวตาสมาวยมันยังเวซีตาสมาวยแต่เวอันเดซีเอเนจิสต์เนี่ยเวอันเดซีเอเนจิสต์อาสาบ่เวียนดาวนั่นดาวจังยังรู้จำในห้ามอัดบ้านเต้ดาวนู่นเขาก็มาไม่เรื่องดาวเวสันก็มาโจลกูจังดาวเทียดพอดบวียนได้ไหมอันนี้ลันเย่อันดาวทะเลดาวเลยสมมติน่ะดาวสมมติดังหาแล้วล่ะดาวสมัยแต่เลยโกงนึกว่ามีจำนวนห้าเมตรปัจจัยหกกมเวททมเนี่ยเราสมเลยให้สมเลยนี่ยังดังให้สมเลยคืออะไรก็ก้อนนะเนี่ยคลาสลันสัวก็เต้าจ้าก็ท่าปีมดนึงโฮบได้ปัจจัยกับนี่ต้องรู้มั้งนะกับอาจมเฮียนไว้นั่นนะได้เชิงไว้นั่นให้เงาต้องรู้มองอันนึงโฮบอันบานเต้ผมก็ไม่ต้องสมเล็กกับกอนังไงให้เล่นสู้อัดเกย์เกย์ถ้าได้เอาคำเตียงหมอเตียงหมอจับกับกอไว้สมเล็กให้สู้เนี่ยได้ทำใครนึกก่อนโฮมอันนึงครั้งไงให้ก็ท่าสมเล็กงอบก็ไปใต้ไปยู่หนึ่งงอบสมเล็กได้กับกอให้กันหน่อยก็เป็นเอาแต่ดาวเอาแต่ไอ้ยังไงตัวใบไปยู่ยานาก็ได้เอาที่สมเล็กตามผมก็มีสลัมให้เราโฮดดอลเวสลับโยมเอาเธอมาโฮมจ้ะผมก็ไม่เอาเมียนไอ้ฮามดิจังบะซินที่เมอัดห้ามอ่ะโป่งนี่ก็อัดห้ามได้มันอาจโยทั้งเมหารัมโป่งอัดโป่งหกบ้านอัดบ้านได้หกกรมไม่รู้การนำเมหารัมจริงมากคือหารัมก็ให้บันดาลยืนรุมเล็กหกกรมก็ไล่หนึ่งเต้ากระทาตุ่มดังหกกรมมาแล้วอ่อนได้ใครอ่อนได้ก็ได้อ่อนได้ใครจังแต่ตัวปัญญาจังลืมเวลตัววิ่งไหมตัวเมียเรียนมาเยอะวิ่งจังจุ่มวิ่งปัญหาตึกกามนี่หุกกรมมาวิ่งตึกกามนักอาก็ปัตตานี่ได้เพิ่งตึกกามจังมาหัวยับเตอร์แต่มวยตึกสมาร์ทล้วนมาซับด้วยยืมมวยตึกอยู่หนุกได้บรรทออีกนี่คือโยงตัวเลือกประสาทของบ้านนบีสุสลามนบีได้กี่ส่วนโลกท่าตาสตรีเพศเตอร์มวยตึกเต้นบีได้เนียงอยู่ซับนักแรกส่วนนบียังสมัยนบีนะเจ้านบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัมลูกบัญชลายทานะอัมอิซารออติลมาอ์ได้มีในถาบาดบากาลนาเนียงบานเคยตึกที่มีมาจังเตียงบรอทั้งสตรีฮุกกมไม่โดยคณีนะกาณาเคยมีมาคือตรึกแต่มุจตึกสมอาคลุนประสันบาตึกนูจิตตึกจิตตึกกามจิตตึกกามนะจํานวนที่2ได้ว่ายึบตรึกมุจตึกว่ายึบมอนะคือได้สาการวมสังวะตัวซาหนึ่งเองให้การรวมสังวะนี่ยังเมื่อหัดเดชมีหัดเดชปีหัดเดชนี่หัดเดชติมุ้ยได้เล่นหัดเดชจำนวนปีได้เล่นเด็กม็อกหัดเดชติมุ้ยนบีไทยเจนบีท่าอัลมาอูบิลมาหัดเดชตัวบุ๋งนะหัดเดชติมุ้ยมีได้ท่าตึกหนึ่งตึกจองสำนักจะเลือกท่าโปรซันบอบโกลมาได้ก่อนเคยมีตึกกาเมาหรือก็ดอยซาก็มีครัวซาบอกก็รวมสวัสดิ์ทั้งมีตึกเมาหุกกรมไม่เติร์ดแต่หมดตึกแก่ตึกหนึ่งตึก
ก็ปฏิอุลมะคลาธาหาเดนี่คือตระบาลลุกหุกงเบฮายจังลุกหุกงเบได้หาเดตีปีนี่นี่หาเดนั่นเอาจมูกไอกระซานเอาจมูกใบใบนี่หาเดนี่นบีบะมีประสาทฮะอิซาจัลเซบัยนาชูอับิฮะอัลอาร์บะวะมัสลฮิตานุคิลกานะวะจับัลกุสละอันนี้สำหรับตระบาลนบีถ้าเป็นนะบอร์ร์นองกุยนึ่งมุมจังบุญสำหรับเลือดประพันธ์ตระบากรมุมจังบุญเฮ้ยอังกฤษจีนตั้งปีแบบปากเหนียจำใบกระมุดตึกเห็นไหมเจ้ากันไรนี่นบีมันบานปราบท้าวเวทอลแต่เมียนตึกกามอตีได้ยังปราบเวสามวยท้าวเวทอลตายไม่ได้ไม่ได้ดอลกันไรมากกว่านั้นมันจำใบจังตีจังปีทางกุยกันไรนี่สำดาวสัวบลสัวไอเบฮะอาร์บะนี่สำดาวตะเลกันไรมุมตั้งบุญสำดาวตะเลกันอาร์บะกอดกลายชื่อตัวมูลบอกก้อนยังดังอันเนี่ยเดมิวัวซาตัวออกคนนี้หายท่ากลายในก้อนสำดาวตัวเลยกลายรวมสงวนหนึ่งไอ้หายกาปะองกระจีตังปีเมียในท่าบอกจีบไปสตรีจีบปุ่นนั้นคือปะดอกเมียนตุ่มรอบดีเจ้ากาณาปะคนนี้หุกมือเต้าตาหมดจ้ะบัวนั้นเมียนเตะปะคนนี้ดีดึงนึงนะเจ้าเมียนในท่ากาณาแบบปะคนนี้เวทรอดเมียนตุ่มรอบกาเฮ้ยอันเจ้าหุกงเวทุใบเกี่ยวกับเมียนสมัยท่านเมียนเมียนตึกมากระดอยก็หุกงเวทไว้ยึดมันตึกได้จึงมันอายุหัดได้ตีมวยมาอันวัดทั้งตอนเมียนตึกม้อบานหาวถ้าจำมันตึกอติหุกงนั่นอุลมะคาถาหัดได้นี่คือหัดได้ได้ลบหุกงหนึ่งจังหาวเจ้ายืนอันวัดตามหัดได้ตีปีไหนเจ้ายืนสรบสกัดได้มาไว้จำได้ตีปีนี้ท่าโปรเซนบารูมสังวาจิมวยกัวซาบอกล้วนหุกงเวทไว้ยึดเต้าแต่มันตึกบ้ามันตึกคือมันสะอาดนั่นคือมันสะอาดที่การบ่มันมุดตึกให้การโดยยมานดมฤทธิ์นี่หายท้าเติมมุดซับมาดองครูนมาอ๋อแต่มาดองเอาเมียกลายน้ำมุดได้ตื้อฟีบหายที่คือตื้อแต่ซับมาดองครูนแต่มาดองอันนั้นจำนวนตีปีได้ไปเย็บเติมมุดตึกจำนวนตีใบได้ซาโจลกันศาสนาอิสลามเราบอกเนี่ยได้กาฟิดพิธากาฟิดกลายนี่คือยังตายสวรรค์ยนต์ออกเนธาเนี่ยนะฮะดตอนตัวโยศาสนาอิสลามเนี่ยนุกิฮากาฟิร์ได้มันเนี่ยไปช่างดิเปียคลาสยังตระบอกปลายประช่างประสันไปยังมือตะเคลียร์ตระบอกวีก็ปฏิเสธเปียทากาฟิร์กันเลยนี่สำนักตะเลือบกุลนะฮะได้ก่อตอนโยศาสนาอิสลามตระบอกก่อนแต่แทรกก่อตอนจมเนื้อยังไงอันนั้นนึกกับอาชุนากาฟิร์ได้สำนักตะเลือทางเปียทากาฟิร์สำนักตะเลือเนี่ยไปช่างในอิสลามอัตเตมันโจลันนั่นเองนะมันโจลเตจังเนี่ยได้โจลกันศาสนาอิสลามเนี่ยได้ทราบก่อนปีมุนก็การสัตว์เสียนี่นะเพื่อได้โจลมันนี่อุลามาท่าไปยึดตราแต่หมดกันอันนี้ตัวใบเนี่ยจีนุจิมูรตัดมีในมูรตัดนี่มีในทางสำดาวจะเลือดทางกอดทลอบเกี่ยวกับเนี่ยการศาสนาอิสลามกลายมากอดอันนี้คือมูรตัดในมูรตัดคือเนี่ยทลอบบองศาสนาอิสลามนะได้กอดโจลมาวิ่งหุกงไม่ไหวยึดตราแต่หมดกันอุลามาคลาท่าหมดกันอะไรนี่คือหมดไหวยึดมองตราแต่หมดสมาร์ทล้วนยงแต่ละประสาทรบนบีสุสลามในโลกบานปราอัยกอิสเป็นอาซิมมุจิกจมเรียสมาร์เพื่อกอดโจลกันศาสนาอิสลามจึงมีในท่ายังเคยท่าบอมโอนยังแล้วจะเอาในแต่กอดเป็นจิตศาสนาอิสลามตามระยะในคลาสก็โยคนิสัยเตอร์ในคลาสกอดเป็นจิตมาโจลมาก็เคยหล่อเพียบอัดชาเพียบหล่อศาสนาอิสลามในกอดเกิดถ้าตกจัดบานสำหรับอนาคตบอกกอดในปีไรละโลกนกนงทั้งไอบอร์โลกตัวนั้นนะจึงกัดโจลกันศาสนาอิสลามจึงไปได้เจ็ดโกลกันศาสนาอิสลามนี่คือเอาก่อนมุติสมาธิลุ่นเราหดดอนนบีเยื่อปราเพศาคลาธาโสมเนี่ยสมาธิแตงมาแบบรวมคลีรวมไอเดตสุนัตเอาสมาธินะถ้าเอาสมาธิออกเตอร์พวกนั้นดำใบไอ้ดำใบไปได้โจลมากันศาสนาอิสลามคือโจลมาโดยคริสต์อาแต่มาดองจึงนบีก็มีปราได้จำเลยนี่หายโดยคริสต์ได้คือปัญหาคิดตันคิดแต่นี่ฮะสุนัตนะสำหรับมนุษย์โปรอันนั้นก็โจลว่าจับได้ขนมกาสำหรับมนุษย์โปรอันนั้นการในนี้ยังมาดมดักนี่กลายเป็นเมรีหรือหายจากนี้จะจุดที่ใบได้ใบจับตัวแต่โยมุจจุกุเนี่ยได้โจลศาสนาอิสลามที่บุญได้ซาคาอัชชิมหรืออัชชิมในโมกจมุนในการสำหรับโกนอันนั้นไม่ต้องดังถึงอัคนีให้ท่ามีสตรีดมีชิมหรือเพียบเชื่อสัตว์บอกก่อนไปได้ก่อนอ๋อเต้าแต่มุจจุกสมาธิวายจับเต้าแต่มุจจุกโดยที่เนี่ยได้สตรีได้มีนที่มองจมูกในการสำหรับโกน
ระยะเปย์สายสับไงเดี๋ยวตามเพื่อนชาติโอลมาถ้ากำลังอยู่สายสับไงคือเติร์ดแต่มือตึกสมอาดล้วนหายมาสมบัติยางบนมือสมบัติยางมาอีบัดธรรมดาเป็นอย่างต่อจึงการมือตึกนู้คือจีการมือตึกไหวยับได้เหมือนไอเมียนไอโรบานเตเหมือนไอทั้งลันบันมือเตคุณครูนบริลันมือตึกสมอาดดอกครูนดอกลานเรียงรอยไงให้ก่อนบานได้หุกงเมียเติร์ดแต่สมอาดนะก็จะสมาธิการมุจจ์ยืมมือเอาไว้ได้เสียชาติยอลลอฮฺอันฮะก่อนบ้านในยิธานบีสัลลัลลอฮฺอะลัยวะสัลลัมบ้านในยิธากันฟาติมะบินตีอับีฮุบัยส์ท่าอิดะอักบาลติลฮัยดะตุฟาดะอิสซาลาห์วะอิดะอัตบารัตฟาซิลีมีในท่าเปลนาชีมระดับหมดดอลโจเนปอาสุบะยังดูก่อนไม่เคยเนี่ยอะไรสุบะยังทีหายเปลนาดาวีเตพอดโจเนมุจจุมเรศสมาร์ทหายสลัดนี่คือที่กิจการกิจการมุจจุได้จำไม่เจอแต่มุจจุสมาร์ทหายยืนหนึ่งเมียนกะในแต่โตหนึ่งเมียนจะอภิชิมระดับชิมดิฟเฟสนี่คือการเงินสำคัญนะแต่โตหนึ่งใบไม้หายเวียนหนึ่งเมียนจุดปุ่มมุ่ยได้ไล่หายยืนหนึ่งไปเจอเจริญขณะพุทธนาโนบันยืนจุดไล่ได้ไล่บอกพี่ปลัวไม่ไม่ดังให้ท่าสถานอภิบาลไม่ไม่เมียนแหละขณะเขาคนนี้ต่างอ่ะในคลาเมียนระดับเตียงในคลาอัดเตียงในคลาเปิลมาคลายไปคลายเตียงดอกคลายคลาอัดเตียงอันนั้นหุ่นกลมไปเขาคนนี้ต่างอ่ะให้ประชาชนไปยืมสวายยืมปีการในนู่นอัดบ้านชาวบ้านเต้ตีมุ้ยยืมปฏิบัติสมบัติยังหรือปฏิบัติอะไรเซ็มเซ็มคืออัดบ้านเป็นลิงเต้พุทธศาสน์ยืมสมานแต่เวสอาร์แต่ขนมกันในคลาเวียตอนสัตว์ให้เปย์คลาเวสอาร์แต่ให้ใบจะยืมยืมทำเป็นตอนสัตว์จังเว็บบัตรสุดใดบัตรสุดใดแบบเป็ดป้อนจานเมตเต้ปัญหานี่จังอาชาหนึ่งพอดแต่โตหนึ่งพอดเดืองดีเต้อาโจดอกกันไหนหรือก็เบิร์บดันดิจิอมปีชิมระดับชิมนิฟัสนี่ได้ลันสมเลือกตึกจัดท่าสมเอาเปนุอาชาโยชิดังไม่ไม่ช่วยไปเรียนมาต่อไม่ไม่ใส่เทียนดังเรื่องนะแล้วอุตหอมวยนุปรปฏิบัติจังหรือว่าเต้อุตหอรำเมาปนิเมาที่เมาทำเมาปีไม่ก็ไม่ได้ตอนมองปีก็ตอนสมบัติยังไงอุตหะให้ก็เขาได้ได้ทราบบอกตู้สมบัติยังบอกก่อนนี่โสดได้ทั้งตอนมองใบแต่ก่อนเนี่ยก่อนมันเนื้อกลายปากกาหล่อได้ทราบคือเอาสมบัติยังนั้นดาวบอกตู้หล่อบอกขนมการในก่อนว่าเรามองปีทราบไปก็ตอนมาสมบัติยังตอนเราไปก็เรียกสมบัติยังก็เคยเนี่ยก่อนเรียนชิมระดับเลยมันแค่หามันส่วนสมบัติยังโสดเนี่ยไปได้ก่อนเชื่อทราบเอาไว้เนี่ยเราก่อนนี่หรือก่อนเห็นไหมมนุษย์เพียงชราอันคืออัตเตอันนี้ให้เทียบปัดก้อนแบบเย็บก้อนต่อสบายสุดหดคนแรกกาเป็นยีเปย์หรือบอกก้อนขนงดมหน้ากาแต่ฉบับอ่านดูครัวก้อนเม่นตายเปย์แต่ก้อนเชี่ยสะอาดแบบเย็บเตาแต่กระดอสบายสุดหดในหลังวิ่งทุกวันนี้กระตับกันบอกก้อนแต่ก้อนตอนนั้นเถอะเคยยังไหมมนุษย์ประมาณเนี้ยได้เฟื่องยังอัตเตอร์นี่แต่ตามเบียร์ให้จับอ่ะนู่นจับปีเชี่ยสะอาดต้องบันเฟื่องเคยยังย่าแต่อันนี้ยังตามเพราะอันนี้แบบเย็บแบบเย็บเตากระดอรู้ไอ้ได้ซาเปลกระตับปากกะยิงมาดอลหายแต่ยิงเอาตอนมันเพื่อตอนนี้แม่นรูปเพียบตีมวยรูปเพียบตีปีเอามาถ้าดอลมองสบายยังอ่ะซ่ามองใบกะลาหายยังจ้ะมองบุญก็มองใบกะลาหนึ่งมีในตะกอนเดาหล่อตัวซ่ามองใบกะลาหายก็นอนตึมนอนมีในก็ตอนเชื่อซ่าดิสลับปีน่ะซ่ามาเพย์น่ะตีเตี้ยสบายยังไอ้น่ะไงเล็กก็ดังน่ะครัวก็เชื่อซ่าเนื้อมาเพย์น่ะตีเตี้ยพอดบอกตัวซ่าก็เชื่อสารนี่เราเปย์ตำรามก่อนเรียบคลำมือตึกมือไอ้ต้องโจมตัวมังกรประมาณเนี้ยเนี่ยก่อนต่อบอกตัวสารนี่แหละเว้ยอัดเต้อันนี้ครอบตึงสรงพรัวยังเชื่อสารเราขนมเปย์ได้ยังไอ้สมัยยังบ้านเคยไหมก็ไรเนี่ยแล้วเชื่อเชื่อถ้าจะล่อมาเอาเฉยนะอะไรนี่ประกอบจะอัดเท่าไหร่อันนี้หายได้จิบปัญหามวยได้เตรียมตีเอาไว้สวายยุลหายยกจะตกได้จิบพวกปัญหานี่พรัวนี่ก็บอกไม่ไม่เนี่ยเรื่องนั่งไปจังนะเอาการไหนอย่างจังมีนิทาอิสลามอย่าอายท่านหนึ่งจูบจุบภูมิมวยดีเจพีหรือหนึ่งชาติอะไรกันมาต้องเอาจุ่มตะจงกรอยสำหรับเมรีนบอยู่ไงนี่คือดาวซาเสร็จก็ได้สลับเห็นไหมจังการมวยเด็กอ้อยมายัดนี่ว่ายับนะไหมอันเมสุนาเตว่ายับเจียมือโยงตะเลือกประสาทรบรอสูลลอฮิสสลามเนเปลดีเจตะกันเนะมวยตึกเอาโกนใส่รบกวนชโมไซนับทาเอกซิลนะฮะมีในโจเนี่ยต่างออกนี้มุ่งตึกเอาเนียงโจหนึ่งยงตะลือประสาทมุ่งเตี้ยตะบอลลูกนักน้องการได้ได้บรอมมาเนี่ยตะทัวร์หายีหายสลับลูกบ้านในเย่ตะการบรอมบรอมได้ยินเนี่ยมุ่งตึกเอาไม่ยันนุทาเอลกับซิลูฮูบิมาอินวาซิดรินเ
จปวนเนี่ยมวยตึกออยสะสอบกว่าหนึ่งตึกแบบปลาตึกนะแบบจงกร้อยจำปลาตึกสักปุตรีอย่างเงี้ยจังโยกตามหาเดตังปีนี้การปลาจังบางไฮเคยทาการมวยตึกเมื่อเป็นได้มายัดสลับนี่ว่ายึบมันไม่สุนัตติจุดนี้นี่ให้บางทียืนเลือกตึกจัดทาให้ได้มนุษย์เราแต่โยกจิตนะก็ทาเราเนี่ยมาพูมเมียนแต่ไม่มวยเต้สำหรับกรุ๊ปกรองทางไม่ไม่มวยตึกมาพูมก็เมียนแต่โตมวยได้ทางโตโตจังกะไรนี่ฟาร์ดูนี่ฟาร์ดูกี่ฝ่ายะประสันมาเยื่อมันมวยตึกอ้อยมายัดดังเต้มายัดดังกระดุยครูนมาก็ได้ตัวไปกอดปันมันหรือกอดซาก็ปันลากอดปันมันไปแล้วก็สลับจับไปแต่พี่เด็กเก่งเนี่ยรู้ได้แต่เราถือจังกระตับเด็กเก่งระวังไม่ไม่โตมันอายจะมวยตึกอ้อยไม่บานเต้ไม่ก็มันอายมวยตึกอ้อยโตบานได้จังส้มกลมโดหัดโดตุ่มล็อปตุ่มล็อปวะนะโดตุ่มล็อปมวยท่ากลมสังคมทั้งมาพูมนึกตกแต่มีนึงมวยบ้านได้คราวปีนึงใบแจ้งอ๋อตีจังไงนึงมีมวยไอ้กี้จังไงนามวยกี้มวยไอ้มีเว้ยนามวยไอ้ก้อนมันจังจังกะไรนี่หลังส้มจะทำไม่เท่าไม่น่าหายได้โดยท่าจังเธอปลาล้าพวกมวยตึกอ้อยมายัดบ้านปลาล้านั่นนะพันธะตัวมีแหละคันมาเบียจังบัดเส้นเย่เราทำไม่ประโกนมวยจ้ะก่อนมาพูมนึกกันเมียนมวยจังเป้ได้มายัดโบราณใส่ใส่ไม่เนี่ยได้อาโจบ้านโจรวมโจมวยหนึ่งไม่ดำไม่ไอ้ดำไม่เจ้อดปีไม่ต้องเมียนยืงพรุ่งเราบัดเส้นจะอดปีไม่พรุ่งต้องเมียนมายัดใส่สลับเนี่ยนะต้องมวยตึกอ้อยบ้านเคยยังให้บัดยังอดมวยตึกอ้อยที่ตัวสาวมาพูมตัวสาวตึกอ้อยมองอ่ะตึกอ้อยตัวสาวตึกอ้อยโตก็โดยเพียงใดปัญหาดิจังไม่น่าได้ยังท่าจังยังท่าจัดก็คลาหานควรจะคลาก็คลายมายัดตามเพื่อนยังมายัดด้วยคนนี้นั่งมันยังมันยูมชาเต้มายัดด้วยคนนี้นั่งไงกันแต่คลายคือกันแต่กี่จังใหญ่ชักก็นะกรมคลายไอ้กี่บีเซ่คือเบอร์เซนเมนมาได้สลับโกนปูมวยสั่งเยอะที่ใส่ด้วยนะโจร่วมมึงตักอ้อยสำคัญนะร่วมมาได้หนึ่งโกนออกมาทำมาได้บุหลังอุตหะโกนใส่โกนใส่นี่ฮะได้เมียนเจ็ดจมวยหนึ่งมาได้ฝนนะจังเนี่ยได้เมียนเจ็ดเมียนไอ้เนี่ยให้ได้เต้าการเงียบไปได้มุดจังมายัดนั่นคือเราเอินจะบุยนี่นั่นคือเต้าการเมนเทนให้เราเป็นโกนใส่ให้ไปแต่จีมาได้สลับมันเห็นตัวเบียนมาได้บานใส่เทียบานนามบุยใส่เทียเห็นไหมการในนี้นะคือจังโตก็จังไหนจังจำไม่นะได้เต้าแต่ยกจะตัวได้จุดผู้ปัญหานี้สมจุดดังมวยเทียถ้าได้สามเมียนสมดุลจะได้ในเรื่องแรงถ้าจบมาได้ลันสลับขนมเป็ดลันเมียนเดิร์ลันอายตัวมวยตึกอ่อยมาได้ลันบานอดผู้กองไม่เกียดห้ามดิพรุ่งนี้ได้เมียนเดิร์กห้ามแต่โซดกดอ่านห้ามสมัยยังห้ามรุ่นเดิร์จุ้ยคู่ซาบกอดห้ามได้ฉลองกันไม่เสร็จเห็นไหมกราวปีนั้นกินเป็นห้ามนะเนี่ยคลาสมาได้สลับจองตัวมวยตึกอ่อยมาได้เนี่ยคลาสได้กลมพวกครูนเยอะอัดอาดกลมตัวฟังมาได้อัดไอ้ดิผู้กองเมียยังเมียนไอ้เมียกี่ห้ามจมดับเซ่อาคมด้วยตอนนี้แกห้ามสิเมียนไอ้ตระห้ามก็นำมวยจะเอามาได้มากกว่าสมัยไอ้เขาเจ้าบ้านที่กลายนี้มันดูคลาสตัวยอดบ้านทั้งทุนอาสาตบปากมาได้ยังไงมันสะอาดขนมการันได้ได้ปากกดอ่านโซดกดอ่านปากกดอ่านนั่นนะเนื้อจุ่มมือขู่ซาบอยเยอะรู้สึกว่ามือขู่ซาในฉบับห้ามไปแต่ยังเมียนเราได้หรือก็ยังได้กัดไม่เสร็จอันนึงแกห้ามไอ้เจ้านี่เมียนไอ้กัดกับเจาะกัดไอ้กินเมียนห้ามได้เราโหดนอตเราเลี้ยงมายัดนั่นก็ห้ามแบบปากก็เลยสิจังการนายยังอัดสวายยืนบิดแบบอะไรนั่งเต้ส่งไปแต่มาได้สลับอ่อนเฮ็ดตะเบียดอ่ะเขาเฮ้ยอะไรนี่นะไม่นะจังอะไรนี่ลันได้ทราบเปรียบเรียงคล้ายยังดอดเปรียหายลันส่งจัดไม่ทาสวายยืนอย่างไม่อ่านนะห้ามตัดประกอบอะไรนะส่งกลมโยตุ่มล็อปตุ่มล็อปมาดักครบปีเลยจุดแบบนำมาจุดแบบว่ายืนบินได้สามบ่โดยการในยังมาได้สลับโกนนะครับเราโฮตุ่มนี่ตุ่มป้ามาได้อ่อนบานให้ขนมเปรียได้จุดแบบอันห้ามสอสไปน์จุลจ้ะสไปน์เมียนหามติโอ้ยเจ้าคณะยืนมันบานสไปน์จุลบิชบับที่เวทเฟอร์เอายืนขาดขาดนี่ขาดเมนทอมมาได้เลยมาได้บุรังท้ายเมียนเอาการนะตัวมวยตึกอ่อนมาได้ที่เอาเมียนดิอย่าเจ้านี่คือลันสมจับบารอมนาทีมุ้ยบริษัทที่อายเรียนปีการมวยตึกมวยตึกอ่อนเมียนไอ้บ่บ้าที่สู้เลยที่ให้บ้านปลาล่าในให้บ้านปลาล่าในให้บริษัทที่ยืนอ่อนนอมเนี่ยเรียนที่มันปึงมีแต่มวยนั่นเราอ่อนปีมีเด้ออย่า